สูงเพียงหน้าเอิกเลยพี่น้อง มาดูต้นมะยอนะครับผม พุ้น สูงมากพี่น้อง ได้ 6 ปีแล้วนี่ เพียงนี่แหละ ต้นมะยออยู่หน้าบ้านนะครับผม พุ้น สูงมากพี่น้อง พุ้น นี่ เพียงคอพี่นะพี่น้อง ปาดโธ่ นี่ประมาณนี้ เอา สิถ่ายให้เบิ่งพี่น้อง มาดูว่าต้นมะยอ ต้นมะยอนะครับผม มาออกหน้าบ้านแล้วพี่น้อง ต้นมะยอพี่น้อง พุ้น กำลังสิออกดอกออกหมากพี่น้องนี่ ต้นมะยอนะครับผม มาออกหน้าบ้านแล้วนี่ เอาออกมาหน้าบ้านแล้วจ้า เบิ่งพุ้น พุ้นมันแตกพี่น้อง เบิ่งพุ้นนะ โอ้ มันสิออกดอกพุ้นนะ เอาเข้าในบ้านได้ 6 เดือนพี่น้อง เอาออกมาแล้ว เอาออกเมื่อวานนี่นะพุ้น เพิ่งเอาออกมาหน้าบ้านเมื่อวานนี่พี่น้อง นี่ ต้นมันก็ยังส่ำเก่าอยู่นี่ นี่พุ้น นี่ให้ดูต้นมะยอนะครับผม เอาออกมาหน้าบ้านแล้ว งามมากพี่น้อง สวยงามมาก ต้นมะยอ หลังจากเอาเข้าในบ้านได้ 6 เดือน เอาประมาณนี้ครับผม มักก็กดไลค์กดแชร์ได้เลยครับเด้อ โอเคจ้า